পার্টি তো আইলো না এখন পর্যন্ত। ইলা করিয়া ওই যে নিছিল যে 2 মাস আগে টেকা ওগুন, ওগুন নাম আছে অনো লেখা। ওই দেখো নাম লেখা আছে। ওই ওগুন নাম অনো কিতা নাম ও, নাম দিছে না বে, তার ঠিকানা দিয়া গেছে। টেকা দিল না এ? টেকা দিব মনে হয়। দিব নি? আচ্ছা, টেকা তার তো আইছে প্রায় 2 মাসে বাক্কা আইছে আমরা ইন্টারেস্ট, না নি? তে তারে কওয়া অইছিল কিতা যে মূল দেওয়ার দরকার নাই। অয়। আমরা লাভ যেগুন আয়, ওগুন দিলাই তো। তুমি মাতিও, তুমি কিছু মাতো তো না। আচ্ছা, মাতমু নে। ও, ফোন আইছে নাকি? ও, ফোন আইছে। ও, ভাই সাহেব, কউক্কা। ওই, ওই, আমি তো আছি, ও ব্যবসা লইয়া আছি, অখন পর্যন্ত পড়ি রইছি ওগুন। কত? 20 লাখ। এত টেকা দিতে পারতাম না রে বা, আমি কিছু কম দিতাম পারমু। তো 5-6 লাখ অইলে দিতাম পারমু। কিন্তু আমার তো জানো, আমি একটু ইন্টারেস্ট লাগে আমার। ইন্টারেস্ট দেওয়া, দে দরকার নাই, দরকার নাই। ইটা আমি বাকিত কারবার করি না, আমার ইটা সব নগদ কারবার। অয়, অয়, অয়। তো বিকালে আইরায় নি? আচ্ছা, আচ্ছা, আমারে ভাই না পাইলে আমার পিএসও ঘুরে পাইবায়। আচ্ছা, আচ্ছা, রাখি দিও। বিকালে একজন মানুষ আইবো। অয়। আইয়া যদি কয় আমি কুনানো, আমি যদি থাকি না, তো কইও বইতা আমার লাগি। আচ্ছা। বুঝছো নি? আর ওগুরে যাইতাম আমি ওগুর বাড়িত। বাড়িত যাওয়া লাগবো তো। খবর উবর দেন না। বাড়িত যাওয়া লাগবো, ইটা করিয়া তো লস অই যায়। লস তো আরো। বুঝছো নি? যেটা খাতা দেখিল তো, কত কত পাইতাম। বলে, দেখো, ওরে বাবা, এখন আমি বিপদে পড়ি গেছি, এখন আমি টেকা দিতে পারবো না। ওই যে টেকা নিছিল। ও। ওগুন না কিতা? ও, আমি এখন এই বেটা, এই। তুই টেকা বিপদে পড়ি গেছি বাবা, এখন ক্ষমা করি দাও রে বাবা। বিপদ করিয়া তো আমার কাছে যাওয়া। এর কারণে তো আমি মাইনষরে দেই যে আমি লাভ নেই, ইন্টারেস্ট। ও, আমি দিমুনে রে বাবা, এখন আমি বিপদে পড়ি গেছি বাবা। কোন দিন দিবে? দিমুনে আগামী সপ্তাহ। ও, ছাড়ি দাও, ছাড়ি দাও। গ্রামের মানুষ আছে, দিব না। তোর পরিচিত নি? ওই, ওই, চিনিবা। দিলাইবো না, দিলে তোরে ধরিয়া দিও, ওগুরে ধরিয়া মারবো, বুঝলে? আচ্ছা, তে যা। হুন, আমার তো 2 মাস অইছে নোয়ার। অনো 2 মাসে কত আইছে, খাতা দেখিয়া যা, হিসাব বুঝিয়া যা। ও, অনো তোর কাছে আইছে, বুঝছত নি? বুঝছি। বালা করি ওগুন বুঝিয়া আমার ও কাইল বিকাল টাইমও দিয়া দিলাম। কাইল বিকাল 3টার সময় তুমি টেকা উপস্থিত করিও, আর নাইলে বাড়ির যে দলিল আছে, দলিল লইয়া আইও, যাও। আচ্ছা। দেখিস? আচ্ছা, দেখমু নে। যদি টেকা দেয় না, তে তুমি পিএস অইছো, তোমারে মারি লইমু। আচ্ছা, দেখবা, টেকা না দিলে বান্ধিয়া মারমু। বান্ধিয়া মারমু, অয়। দেখবা। বুঝরায় তো। আচ্ছা, দেখা যাবে। কিতা অয় বন্ধু, তোর কিতা অইছে? ওরা মাছে মারবা, এমনি মন মেলা নয়। কিতা লাগি, কিতা সমস্যা? ওই তো টেকা খাইয়া মারা, ওটা ব্যবসা করতে মারা, টেকা লাগিয়া, তুমি আমি তো ইতা পারতাম না, এখন আমি একজনরে চিনি, তাইন একটু, তাইন কিস্তি দেওয়া লাগে মাসে মাসে, তাইনর নাম অইলো বলা ভাই, তাইন ইন্টারেস্ট দেওয়া লাগে বেশি একটু। তাইনরে পাওয়া যাইবো, আমি তোমারে কাইলকু বিকালে লইয়া দিমুনে। আচ্ছা, তে ভালা আছইন তে? অয়। তে এখন অত আমি আইছি, তোমার অত দেখিয়া তোমার এখন মন ভালা নায় রে বা। ওই তো আমার লইয়া আইবি কাইলকু। আচ্ছা, যাইমুনে। আচ্ছা, তাহলে চলো যাই কি? গো বারইয়া, তোমরা শুন গো বারইয়া, বলা ভাইয়ে ব্যবসা করইন নতুন সুদ মার্কা লইয়া। মাইনষে কয় আমি বুলে সুদ খাই, আমি তো ভাই সুদ খাই না, আমি বুলে পয়সা দিয়া ইন্টারেস্ট লই, ইন্টারেস্ট লই, ইন্টারেস্ট লই গো। ঠিক আছে, আমরা ইন্টারেস্ট লই জানি। ও ভাই, ভাই। অখন তো একজনে বা বিপদো আছইন, অখন তাইলে থুড়া টেকা দেওয়া লাগবো তোমার। তুমি ওই যে নিছলায়। ওই, ও। বও, বও, অনো বও, বও। এই নি জানি। ও। কিতা? টেকা, আমার টেকা, আমার টেকা তো জানো, মাইনষে কয় আমি সুদ খাই। আমি কিন্তু সুদ খাই না, আমি ইন্টারেস্ট লই। ইন্টারেস্ট বুঝছো নি? ব্যবসা করবার টেকা নিয়া মূল দেওয়া লাগতো নায়। মূল তোমার সুরাত ফেলাই দিবো, মূল লাগতো না। আমি মাসে মাসে দিলে আমার মাসো লাভ যেগুন আইবো ইন্টারেস্ট, ওগুন তুমি আমার ক্লিয়ার করতে হবে। খাতা আছে, কলম আছে। হুনো, খালি বাটপারি করবায়। না, বাটপারি করতো না, ভাই। শাসি রকম ধরিয়া শাসি রকম। বাটপারি করতো না বা, আমি আছি। হ্যাঁ? আমি তো মাসে মাসে দিলে। কত নিতায়? না, 50,000। 50,000? 50,000 মাসে কত অইবো বুঝরায় তো? বুঝছি। 50,000 টেকা। ওই। তুমি কাইল বিকাল 3টার সময় আনিও, যাও। আচ্ছা। তাহলে আমি যাই। আর মনো রাখিও। আচ্ছা, আচ্ছা। যাও। এই, বুঝাই যা। ইগে তো আগর টেকা পাইতাম। ও। দিল না, তারে তো দেরি অইছে আগামীকাইল 3টায়। এগুরেও দেওয়া অইছে 3টায়। ও। দুইওগি একলগে আইবা নি? একলগে নাই না। ওগিয়ে কইছে যে টেকা লইয়া নাই। হয়। এরে টেকা লইতা। 80 টাকা ধরিয়া 80 টাকা আনিলিমু, প্যাকেট আনি তোরামু। আর টেকা লইলিমু। হয়। হয়। যাও দিয়া। না অইলে তোমার পরিচিত, তোমারে 80 টাকা ধরিয়া ও প্যাকেট লইলিমু, আনিয়া ও। আচ্ছা, ধরিও। আচ্ছা, যাও। বলা ভাইর গেছ তনে টেকা আনলাম, অন টেকা গুনতাও দিতে পারলাম না। তে যে সুদ দেওয়া, ইস। তোর গেছ তনে আনতাম না আছলাম টেকা। মেঘও আইছে রে, এখন কিতা করতাম? তে যাইগি তো। বলা ভাই, বলা ভাই, ও দড়ি আনছি, ও দড়ি, তুমি তো কইছলায়। এই, তুমি সকালে গেছলে, খাইছলে হইছে নি কুনু কানো? ওলো তো। খাইছি, গাউ গেল। আর ওগু তো মদরি জানি, ওগুলা তাই, ওগুলা তাই, তুই ওগুলা তাই। বলা ভাই, বলা ভাই, দিলাইমু রে ভাই, এক মাসর ভিতরে দিলাইমু। বাবা, তুমি মদরিস, মনো আছে নি? বলা ভাইর গেছ তুই সুদর টেকা আনিলে কিতা করইন বলা ভাই, 80 টাকাও দড়ি আনিয়া প্যাকেটো লইলায়। না রে ভাই, ওরে ভাই, ও দলিল আনছি, দিলাইমু তো কইলাম। দলিল, বন্ধ কর। দলিল, দলিল লই আইছে। দলিল লই আইছে বা। দলিল তো রাখো না, আচ্ছা। ইনো বহুত দলিল আছে। আমি ইতা কারবার করিও, বলা ভাই কারবার অইলো, তা যেও টেকা দিতা পারইন না, 80 টাকাও টান মারি দড়ি আনি প্যাকেটো লইলায়। ওই মুট করি। না রে ভাই, এত করিও না রে ভাই। টেকা কতদিন আগে দিছলা? 2 মাস। তাই দিছলা কয়দিন? কাইল, আইজ। আর আইজ আমার পিএসএ কে দড়ি আনে। কালকে দিলাইমু নে। কালকে দিলাইবা? কালকে। তা মগর উল্লেখ পাইছো নি? দিলাইমু রে। কিতা দিলাইবা? হ্যাঁ। তুই টেকা অন্তে কি দিয়া লাইবা, আইলে লাতর লগে কোমর হাড্ডি ভাঙ্গি ফালাই দিমু। হ্যাঁ, দিলাইমু তো। 80 লক্ষ সিরিয়া আনমু প্যাকেট আর কোমর হাড্ডি ভাঙ্গি, চিনস নি তুই আমারে? না দিলে দলিল রাখি দিও। দলিল তো পাইমু তো, তোর জাগা পয়সা টেকা কত টেকা নিছত বেটা, কত আইছে ইন্টারেস্ট বুঝছ? আমি সুদ খাইনি। আমি কই, আমি সুদ খাইনি কো? না, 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 না। আমি ইন্টারেস্ট লই। ও, বুঝছি। হ্যাঁ? বুঝছি। এই, এগুলো কি আমরা? আত ধরতাম বাবা, আত ধরতাম। এরা তুমি টেকা দেয় না, বারবার বাটপারি মারি দিতে, দৌড় মারে। বাটপারি মারতে 80 লক্ষ সিরিয়া প্যাকেট লইতে পারতাম না নি। আমি অনেক কি কষ্ট কষ্ট বন্ধ বন্ধ করিয়া দৌড় মারি দৌড়ছি ঘুরি দিয়া। তুই কাইলকুর ভিতরে টেকা ফেরত দিয়া তোর দলিল লইয়া যাই। আর নিলে দলিলও পাইতে না, তো বাড়ি যা আছে সব লই নিবাম, যা। ও তোমার হাত ধরে রাখে না। আত ছাড় বেটা, আত ছাড়, আত তো ধরছ না। ধর, ধর। টেকা নিয়া বেটা খান্দ করে আয় না। খান্দ করে আয় না, তো তিনজন মানুষে তুকাই, আমি এদিন গাই পাই না তুকাইয়া। আমি তো বন্ধ বন্ধ করিয়া দৌড় মারছি। আইস কই দেবো। ও কাজে সুন্দর সুন্দর আটি আটি দাঁড়ানো মুড়ে মুড়ে। আচ্ছা, আইস তো বিকালে তো খানি আছে। খাইবে, বালা খানি খাইবে। আমি বলা সুদ খাই, সুদ খাই, আমি বলে সুদ খাই না, মাইনষরে টেকা দিয়া। এই সুদখুর, এই গান বাদ দে সুদখুর। এই সুদখুর কইলে কেনে? আরে বেটা, তুই খালি আমার সমবয়সী তাকায় না নি, আর নাইলে আমি বলাই জানোস নি। ওই, ওই, আমার কিতা করবা তুমি, কিতা করবা তুমি? তুমি মাইনষর সারা গাঁওর আমি বলাই মাইনষরে সুদর টেকা দিলে কিতা অই জানোস নি? ওই, ওই, তাহলে পারতে না, তাহলে পারতে না। খালি তুই আমার সমবয়সী তাকায় ছাড়ি দিলাম। যা, তুই সুদ খাইয়া সারা গাঁও নষ্ট করে দিলি। তে ইতা সুদ না লাগে, তুই আমার কাছে বিচার যে তুই তার বেটা এখন কি করতা, আমার কাছে গেছে টেকা লাগে, আমি আর আমার কাছে বর্তমানে টেকা নাই, বন্ধু, হুন, আমি তোরে কই দে। তুই ইতা ঠিক করে দে না। আমি ঠিক করতাম না, ঠিক করতাম না, এখানে আমি জানি। তুমি জ্ঞান দাও না আমারে, আমার কথা না, তুই জ্ঞান না, তুই এখন বুঝ, বড় ভাই জবাব দিতে পারে না। তুই যে মানুষ শুধু হইলে যে কত মানে দলিল টলিল আনি রাখি তুই, ইয়া। এই বেটা, ইতা না তুই বলে কিতা করবে? এই, তুই ইতা জবাব পারবি না রে, জবাব তুই তাহলে সুদ খাই রে। তা তুই মানুষের যা কর দেবে, আমি সুদ খাইলাম না। বন্ধু, আমার কথা বুঝ। ওই যে মানুষ বিপদও করে, ঠিক আছে? বিপদে আই আমার কান্দা লয়। তে আমি তারে টেকা দেই যে আমি না, এটা ঠিক না, এটা আমি তোমার কাছে সহমত না। তুমি এটা না, তুমি বালা খান ব্যবসা করো না কেন, টেকা মানুষের দরকার, সাহায্য করো না কেন? সাহায্য করা লাগে, তুমি মানুষের আওলাদ দেও টেকা, তুমি আবার টেকা আনো, সমস্যা নাই। কারণ তুমি মানুষের একবার দিয়ে না, তুমি সুদ খাইতে গেলে। এ যা রে, বলা ভাই গেছ থেকে ফিরত যাই না, তুই ইয়ান দিলে রে খালি বন্ধু, ইয়ান দিলে তো আমার শাসি ডব টান মারি বের লইলা। না, তোর তলে বন্ধুত্ব খাতি শেষ আমরা। তুই ইটা, তোর কোনো চলতো না। তুই ইটা বাদ দে, বেটা, কোনো বালা, তুই ইটা বাদ দে। আর মানুষের দলিল ইটা দে। এবার আর চলতো আর না, খাইতো আর না, তুই ইটা নষ্ট করতে মানুষে। এ চলতো মানে আমি কি করতাম? আমি বললাম সুদ, তুই জানো সুদ তো। তুই তো সুদ করবে, তোর তো কোনো খবরই নেই, চিন্তা বেটা, তুই কিতা মনে করছিস? তুই মরা যাওয়াই তোর দিন বেটা, এই, এটা খানি বাদ দে রে বা, এটা বাদ দে, কোনো বালা আছে। আর তোর পিএসএ বহুত শয়তান, মানুষের কাছ থেকে আর তোর কথা আর টেকা পয়সা লই দেখছি। তোর নামে তোর ওই যে আমার কথা দেখিয়া যাও এটা, এটা ব্যবসা করতে পারবে না। দেখ কত লেনদেন, দেখলে নি? এটা পারবে না, তো গেছলে নি কতদিন? ইয়া, অত, ও টেকা অত লাভ নেই বেটা, অত লাভ নেই। অত লাভ, এটা লাভ, 10 টেকা নিয়ে তুই 100 টাকা লইয়া অত পর্যন্ত, তুই মানুষ না রে বেটা রে। 10 টেকা নিছে বেটা, তুই 100 টাকা লইয়া অত পর্যন্ত, ও হিসাব পর্যন্ত। এখানে সারা রাত মাথা ঘুরে যাবো বন্ধু, তুমি বাদে এটা না আটিয়া। তুই এটা ঠিক করে না, তুই এটা ঠিক করে না, কোনো বালা আছে, ওই কোনো বালা আছে। না, সুদ করে টাকা নাই। না, আমি দিতে পারি না। তোর লাগলে নে আরো, তুই এটা কইস না, মাইশো বালা আছে, ওখানে দেখো আগে খাচ্ছে। বালা না কইরাম। না, এটা আমি সহমত না। না, তোর 1 টেকা খাওয়ার দরকার না আমরা। তোর 1 টেকা খাইতাম না আমরা। তুই এক কাম কর, ও তুই অলরেডি আমি পাঠাইমু, তুই ওটা দিস, বালা না দিলে স্পিড আমু। ইতা গরিবর ফুয়াইন মান নষ্ট অইছে, সারা গাঁও তোর নাম বাইরে অইছে। বলা ভাই গেছে, মগর বিশ্বাস নাই। না, না, তুই মরলে যাইতে আমি সৃষ্টি করতে পারি না, যাইতে তুই বাদ দে, কোনো গরিবর ফুয়াইন আমি মরবার সময় অইলে মরমু। না, না, ঠিক করে, এখনো বালা আছে, তোর কোন চলাফেরা করতো না। তুই বাদ দে, কইরা মতো বাদ দে, এখনো বালা আছে, বালা হতে সৃষ্টি করে মাফ দিবা, তুই বালা হতে শুধু খাইস না, কইরা, বালা শোনা যা। আরে বন্ধু, দেখ, কিচ্ছু করে না, দুলনা মানে ভালো যা। তুই বাদ দিস, আমি ওখান পাঠাইরাম, ওখান পাঠাই তুই টেকা যা, না, তামানি বল, নেই বল। যা কইলাম, যা কইলাম, যা। ইয়া আইছে আমাদের, ইয়া আইছে আমার বন্ধু কোথায় কইয়া গেল, এটা সারিত কা। এটা বালা যুক্তি দিল না, বাদ যুক্তি দিল, বুঝার তো উপায় পাইলাম না। আসলে এটা ঠিকও মনে হয় বুঝা গেছে, এটা মানুষের লগে যে বাটপারি বেইমানি করলাম, ঠগিতে খাইলাম, ওটাও মনে হয় দলিল ছিল। কিতা অইছে বাবা? কিতা অইছে, কিতা অইছে, কিতা অইছে? ডাক্তার লই আইতাম তোমারে। ডাক্তার লই আইতাম। আমার বাসা রে। ডাক্তার, আমার ডাক্তার। ডাক্তার লই আইতা রে। ডাক্তার, জলদি আও, ডাক্তার। আমার ডাক্তার লই আইতা রে। ডাক্তার। এই। ওই বন্ধু, ও ডাক্তারে গেছিলাম গিয়া, বুঝছো না? আখতার মাঝে বেদনা একসাথে দৌড়িয়া। ও বাক্কা টেকা গেছে গি রে, টেকা পয়সা বাক্কা গেছে গি রে, বহুতটা গেছে গি। ও ইটা চাইরা আমার কিতা করতাম, আমিও করি দিতাম। কিতা রে, তোর কমছে নি রে? কিতা? আচ্ছা বন্ধু, তোমার বাদে ফোন দিলাম, আমার ফ্রেন্ডে কথা নাইছে। আচ্ছা, বালা থাকো। কইলাম না, তুই বাদ দিতে ইটা, বন্ধু, কিতা করতে আছো তো বালা? ও তোর বাদ দে, বালা। কইলাম তুই ইটা বাদ দে, তুই ইটা বাদ দিলে না রে, এটা ঠিক না। ডাক্তার গিয়া বেদনা দৌড়িয়া, বুঝছো নি? বুঝছি, ওটা বুঝছি, সবটা কইছে, তোর পেজে কইছে আমার, এটা গাইলিছি আমি, এটা বাদ দিবাই তুমি, এটা বাদ দিও, বাদ দিও। ও, একটা চিন্তা করছি আর কি, বুঝছো নি? তুমি কাইল এক চক্কর আমার বাড়িতে আইও। আমি একটা, সবার একটা মনে একটা প্রোগ্রাম লইছি, বুঝছো নি? তুমি আইও বাড়িত। তোমার লইয়া মাততে তা মাততে যেটা একটা সিদ্ধান্ত নেই, নিতাম হইব তো। ও না, এটা বাদ দে, এটা মাসে যে ওটা গরিবর ফুয়াইন তার নষ্ট হয়ে যায়, আরো টাকা কান্ডা মারি দিছি। এটা রয়েছে, এটা শেষ করে দিমু। আর তুই উঞ্চি এলাইছে, এখন বাদ দে, তুই তোর ভুল বুঝতে পারো, তুই কো খান। আমার তো ভুল আমি বুঝতাম পারছি, বুঝছো নি? এখন আমি কাইলকে তুমি আইও, তো বাদে বিস্তারিত তোমার কইমু রে বন্ধু। আচ্ছা। আর বালা থাকো। আচ্ছা, ঠিক আছে, তো বালা দেখা হইব। দেখা হইব, ওকে। আচ্ছা, ঠিক আছে। আমার বন্ধু কোথায় কইছিলাম, আইতো, আইলো না দেখি এখন করে। আইবো, আইবো। কিতা রে, কিতা করতে আছো তুই? কিতা রে? আইছত নি? বুঝছো রে ভাই, কিতা? আছত নি বালা? আছি বালা, আলহামদুলিল্লাহ। তুই তো, তোর পিএসএ কালকে আমার কইছে, বাজারে পাইছিল, কইছে তোর হকলতা কাহিনী। ও তুই অলরেডি ফোন দিছিলি নি? আমি ফোন দিতে, ফোন দিতে, ফোন ধরে না, মনে হয় আমি তো টেকা টুকা পাইতাম না নি। বুঝছি, আচ্ছা, আমি ফোন দিলাম তোর, সমস্যা নাই। ফোন দিতে কত? ও, ওকে গরু ইয়ে করে, ওকেও নিছিল তোর কাছে টেকা। ওই, ওকেও নিছিল। ফোন দিয়ে জিগাইলাম। এ, কই রে, আইও, আইও, আইও। ওই, ওই, ওর বাড়ি আয়, বলার বাড়ি আয়, ওই, আয়। ও হোটেলে আয়, দরকার আছে, একটা দরকার আছে, ওই। আচ্ছা, ঠিক আছে, ওকে। আর সকালে 5 মিনিট ভিতরে। যারা তুই তো ভুল করছিস, দোকানও ভালো রে ভাই, তুইও তো বাদ দে, তুইও কাম টাম করিস। তুই আমার বাড়ি আইস, কাম আছে, তুই তো দুইটা বাদ দে, আর তুইও বিয়ার বেলা ইয়ে করবে না। ও তো বুঝতে পারছিস যে বুড়া একটা করবে চাইস। ওই রে ভাই, ইটা সুদ বুদ খানি, ইটা ঠিক না রে ভাই, ইটা হারাম রে ভাই। হারাম, ইটা মানষে পারে না রে ভাই। বাদে যাওয়ার তুই লাগছে না। তুই ওখানে নিজে বলিস, ওখানেও ভালো। আর ওটা হলটি দলিল আনছো তুই ঠিক মতো? ও সব তুই দলিল লই আইছি বন্ধু, ন খাতা দিয়ে যাও, আছে সব আমি এবারে। হ্যাঁ, দলিল, হলটি দলিল লই যখন, আর চেক দিয়ে বই। সবর হিসাব দিলাই, তারা আনতে কইছে। আর সব। কোনো নাম টাম আছে, বুঝছো নি? বুঝছো? ও ভাই, যে এটা দে। কিতা অবস্থা, ভালা নি বা তুমি? জি, ভাই, আছি। তুমি যাই হোক রে বা, আসলে এখন তুমি আমারে কইছলায়, কাইনা কইছলা আমারে। জি। দিদি তোমার বাক্কা টেকা খাইছে কি রে বা, হে, বুঝছো নি? তার ভুলটা হে বুঝতে পারে, তোমাকে দলিল টলিল আনতে আমি বুঝবাইছি, তুমিও কইছো আমারে। আরে, তার ভুলটা বুঝতে পারছে রে বা। ভালা আছেন নি? ও তো আছো নি ভালা? কিতা করতে? তার ভুল বুঝছে রে বা। আমি রে বা, আমার ভুলটা করতাম, বুঝতাম পারছি, বুঝছো নি? ইটা সুদ বুদ খানি ইটা হারাম রে বাবা, ই বুঝছো না, তুমি ঈশ্বরের কাছে চাইয়া আমারে মাফ দিও। ওই মাফ করছি। তার দলিল দাও, তার দলিল দাও। তুমি দলিল দিছো না? দলিল দাও। দলিল দাও, তোমার নিজের দলিল দাও, দলিল দাও। আর মাফ করে দিলে রে বাবা, বুঝছো নি, আর এটা করতো নাই। সবরে কইও, সবরে কইও। রাগ করিও না। তোমার টাকা আর যে যারা 50 টাকা দেখলাম, ওই 50 টাকা তোমার কাছে নিছিলে, ও 50 টাকা তোমার কালকে দোয়াইরাম, চেকের মাধ্যমে তোমার পাইবা, কালকে সব টাকা পাইলিব। তোমার দলিল লও গিয়া, সবরে দলিল দিলেই আমরা, যাও কি তুমি। আর সবরে কইও, বুঝছো নি, কইও তাই ভালা হয়ে গেছে, বুঝছো নি, এটা খাইতা নাই। বুঝছো নি? তুমি এটা কাম বাদ দাও। আচ্ছা, যাও, সব ঠিক হয়েছে। এরা দুইজন আইবা তো। আইসো নি বা? তুমি দেখি না ফোন দিছো আরে। আমরা টেকা দেওয়া লাগতো না গো, আমি আছি, তোমরা টেকা দেওয়া লাগতো না। তোমরা হলো না, দেখছি আমি হলতা, বুঝছো নি? তোমরা দলিল একটা আইল, বুঝবে, তোমরা বাজে ব্যবহার করছে রে ভাই, এটা তোমার ভালা লাগে, বুঝছো নি? ভালা আছো নি বা? তোমরা কিতা করতে হয়? ও তো। অনেক ভালা অই গেছে, টেকা দেওয়া লাগতো না বা, এখন আমি আমার আর টেকা দেওয়া লাগতো না তুমরার, আর তুমরার নাম কাটি দেওয়া অইছে, বুঝছো নি? ঈশ্বর ভাই চাইয়া আমারে মাফ দিতা, কিতা বা? আরে সুদ খাইছো না, বুঝছো নি? সুদ খাইতাম না, সুদ আর তুমরার দলিল আছে, বুঝছো নি? তুমরার দলিল অনো আছে, কালকে সকালে তুমরা 10টা দলিল নিয়া আইয়া, আর এটা আপত্তি বাড়ি গেছে, আর এটা করতো না, তুমরা মাফ করি দিলেই অইবো, বুঝছো নি? সুদ খানি ভালা না, তুমরা খাইবায় না, কেউ আনবায় না। আনবায় না, কেউ খাইবায় না, ঠিক আছে, এটা দেওয়া ঠিক না। আর তুমরার নামে দেখো, তুমার গেছে নিছে বা 35,000 টেকা তুমার গেছে নিছে, 5,000 তুমি খালি চেক পাইবায়, 25 লগে তুমি পুরা 25,000 পাইবায়। তুমার গেছে তারারে আমি আরো দিমু, আমার তরফ থাকি আরো তারারে দিমু, আমি খুশি অইয়া তারারে দিমু। তুমার যা খুশি দিয়া দিবো, তুমার মূল টেকা পাইবায়, আর দলিল খালি সকাল 10টায় নিও। গরিব মানুষ, আমি তুমরা খুশি অইয়া দিও। আর তুমার দেখরাম নিছে 75,000 টেকা, তুমার 75,000 টেকা তুমি পাইবায়, আর যদি লাগে যে, মানে এমনে দে খুশি অইয়া দে, তুমরারে অত্যাচার করছে বলিয়া, দে তুমরা তারে মাফ করি দিলেই অইবো রে বা, বুঝছো নি? আর এটা করতো না, ভালা, তুমরা সবর নাম কাটি দেওয়া অইছে, আর এটা করতে আর নাই, বুঝছো নি? এমন মানুষর উপকার করবো, বুঝছো নি? তারা তো জানা মানুষর কোনো উপকার করবো, ওকে, ওটা থাক। আর ইটা পথে আমিও যাইতাম না, তুমরাও যাইতায় না, আর কেউ যায়, তারারে বুঝাইতায় যে ই পথটা ভালা নায়। তা ঠিক না। একটা হারাম খানি, হারাম বুঝছো নি, ইটা কেউরে যাইতে দিবা, এই করলে সৎসঙ্গ লইয়া আমরা মানুষ সব মিলিয়া চলাফিরা করতাম। আর তুমরা টেকা পয়সা দলিল তুমি লইয়া যাও, কি আইজও লইয়া যাও, দিলেই শেষ। তুমি গোসাই, তুমি তো বড় আছো, গোসাই, তুমরা সব আইজও লইয়া যাও। আর টেকা চেক বই হালকু নিও, আমার পিএসওর কাছে দিয়ে দিবা, আইবো, তার পিছে টেকা তুমরা নিও গি। সব পিএস বাদ দাও লেখা বন্ধু, আছে। বন্ধু, পিএস বাদ দাও, তুমি দিলেই হোক। আরে যাও, আমার দায়িত্ব, আমি তুমার টেকা দিমু, মকবুলর টেকা যাও। আচ্ছা। যাও, এ দিব টেকা, আমরা চেক যাও, ভালা থাকো, যাও। আর অইছে, তা তুমরা বাদ দেও, আর এটা করিও না। আমরা এটা করতাম না, সবে জানি, তুমি সবে এখন তুমার নাম উঠি যাইবো, আর সবে তুমি টেকা দিলে আইছো, সবে মাফ দিলে, ঈশ্বরে মাফ দিলে, বুঝছো নি? ঈশ্বরে মাফ দিব, সমস্যা তুমি আর এটা খাইও না, ভুলেও খাইও না। আর আজকে আমরা চা খানি দিব, সমস্যা না, আমরা চা খাই। বন্ধু, আইস তো আমার কাছে 200 টাকা। আচ্ছা, আজকে আবার সমস্যা নাই তো। টেকা, আজকে খাই দিবে। আমরা এটা করতাম না, তারা দিয়ে আমার খামো দিলে, বুঝছো নি? হয়, বন্ধু। আর মানুষ তো খাই। হয়। আচ্ছা, ভালো থাকো। ভাই, কেমন আছইন? ভালা আছইন নি সব? আশা করি আমার সব ভালা আছইন। তো বলা ভাই, কিচ্ছু কওবা? আমরা একটা নতুন একটা ভিডিও নিয়া আবিষ্কার অইছি আর কি, অনেক দিন পরে। যে ভিডিওটা অইলো সুদখুর নিয়া। তো সুদখুর নিয়া অনেকেই দেখা গেছে যে অখন আমরার যে বিভিন্ন ধরনর সুদখুর নিয়া আছে, তো ই ব্যবসাটা অইলো হারাম। আমরা ইগু মানে চাইরাম যে অকলে সচেতন করতাম, আর ব্যবসাটা, সুদর ব্যবসাটা বাদ দিয়া আমরা অইন্য কুনু কাজ কাম করতাম চাইরাম। আর ই ব্যবসাটা ভালা না, যদি ভিডিওটা সবার ভালা লাগে একটু কমেন্টে জানাইবা। আর কিলা অইলো জানি না, ভালা অইবো করি, কিন্তু বাট মনে ফ্রি টাইমে আনি করলাম, মেঘলা দিন, ভালা লাগে না কিচ্ছু, কই দিয়ার কইলাই। আমরার চ্যানেল সাবস্ক্রাইব প্রায় 3K অই যার, প্রায় 3K অই যার, ওয়াচ টাইম সব কি কমপ্লিট পায়। আর মনে করলাম একটা ভিডিও দেই, বহুত দিন ভিডিও দেওয়া অইছে না, অন্যরকম ভিডিও দেওয়া। আপনারা সবাই সাথে থাকবা। আর সবাই সাপোর্ট করলে আশা করি ভিডিও পাইবা। আমি এখানে না থাকতাম পারি ভিডিওত, কিন্তু তারা থাকবো, আশা করতাম যে সবাই সাপোর্ট করইন। আর এনে ভিডিওটা অইলো কি যে আমরা জানি না মূল বিষয়টা ফুটাইতাম পারছি কি না পারছি না, কিন্তু আমরা চেষ্টা করছি ফুটাইর লাগি, জানি না কতটুকু পারছি বা পারছি না। আর মেইন বিষয়টা অইলো কি যে এগুলা আমরা যেন কেউ না আনি বা এদিকে না যাই। আর সবশেষে ইটা ভালা নায়, ইটা ভালা নায়, মানুষের সাহায্য করা উচিত। সবে সবর জায়গা থাকি আমরা সাহায্য সবরে করতাম। আমরা জানি না, জানি অনেক ভুল অইছে বা অনেকে কষ্ট পাইতা, আর বাকি অইলে মানে কুনু ধরনর ভুল ত্রুটি অইলে ক্ষমা করতা, ঠিক আছে? আর আমরা মানে ফ্রি টাইমে কই ভালা লাগে না, ও ছোটো ভাইয়াইন্তরে লইয়া বা ভাইগ্নাইন্তরে লইয়া করলাম, ভাতিজারে লইয়া করলাম যে একটু করলাম আর কি। ভালা থাকবেন। সবাই ভালা থাকবেন, আর কমেন্ট করি মতামত জানাইবা, বুঝছইন নি?